13年前，本寺首阳的弃婴陆羽，如今已长大成人，今日来黄道吉日，本寺有意为他剃度，削发为僧，皈依佛门。来，将陆羽唤上前来。 师父，师父！哎呀，师父，不好了，陆羽他，他逃出山门，远走高飞了。 啊，他清晨还在后房做茶，怎会远走高飞了呢？气死我了！气死我了！ 师父，师父，这是陆羽留下的。 念。 哎。佛堂无月，非我家。 谁说不是家？ 陆羽有语，非天下。养育之恩永不忘，献上一碗雨海茶，师父请喝。 唉，我哪有心思喝茶？本来寄予厚望的陆羽，就这样断了佛缘。 师父，这是陆羽特地为你泡的雨儿茶。 哎，这茶香倒是不一样啊。汤色清冽，香气清高。 师父，还有一块。 哎呀，好茶，好茶！我饮茶一世，尚未遇上这样的好茶。 叔，你不生气了？ 不生气了，不生气了。可我再难喝上这么好的女儿茶了。 女儿走了。 女儿，女儿，这些年你我同住书院，朝夕相伴，你怎么说走就走了呢？女儿，你在哪里？你在哪里呀？ 我在这里。落雨来了。小春会的事。对，那我和你一起去。和我一起去，老爷哥哥。师傅说茶诗，师傅说茶诗，我俩眼睁大，我俩眼睁大，嘿嘿，师傅教茶歌，兄妹开心花。师傅教茶歌，兄妹开心花，开心花。哥哥妹妹难分开，我要随你走天涯。今日里你我兄妹三分手，你是我心中一片一片香。老爷哥哥，我要和你一起去，我要和你一起去。季兰妹妹，你虽然少了一个陆羽哥哥，别忘了你还有一个亲哥哥呢。亲哥哥，可他从小寄养在奶娘家里，一点音讯也没有。一点音讯也没有。要是他来找你怎么办？老爷哥哥，那你会回来找我吗？等我有好本事，我一定会来找你。我还要和你一起种茶，一起采茶，一起做茶呢。给你金锁片，这是你和你哥哥见面的信物，我不能要。你不要，那我带到山寨那里去。好，好，好，我要，我要。陆羽哥哥，要是你没有本钱了，就用它去换钱。不，我就是讨饭，也要把它留在身边。陆羽哥哥，要是我想你，该去什么地方找你呢？茶山，茶山，对，神秘的茶山。姐妹们，快来看，快来看啊！看什么呀？那个奇怪的人又来了。姐妹们，他在金山啊，已经好多天了。他一不采茶，却总在茶园转。他一会儿看茶，一会儿闻茶，一会儿呀，还吃茶呢。姐妹们，姐妹们，听说茶仙到金山来了。茶仙？茶仙什么样子？白白的眉毛，长长的胡须，腾云驾雾，坐茶仙。哦，姐妹们，来了。先生辛劳，可否借王贵亭一坐？ 不敢打扰，赶路了。 难道连杯茶都不喝？ 哦，这里有茶， 而且是新茶。 哦，那就请上一口。 先生，请。 哎。 先生，请。 多谢。哎呀呀呀，好茶，好茶，醇中有酸，厚而不涩。 哎呀，遇到个识茶的了。 尤其难得，此茶在清香之中，还另外一股幽香。莫非种在兰花之间？ 哎呀，看来真是茶仙来了。 此茶是非师姑所种？ 哦，不不不不，种此茶者乃是我的师妹。 哦，你的师妹？ 哎，大姐，大姐。 哎， 先生，何事？请问大姐，这金山万岁山寺，是否有此茶山？正是。哎呀，请问先生，可是上万岁山寺拜佛烧香？ 啊，是啊。闻说这金山万岁山寺佛法无边，特上山求佛子保佑我，金科高中。 哎呀，金山烧香，向来灵光，先生一定成功则归。 多谢大姐吉言。大姐，可否讨杯茶？ 先生，请。先生，请。 多谢，多谢。哟，碧绿青翠，香气扑鼻，好茶呀，好茶。先生认识此茶？ 据我初尝茶品，此茶兰香醇浓，韵味无穷啊！ 哎呀，又来了一位识茶的。 本人爱茶已有10年之久了。 哦，10年？ 理茶事，言茶艺，问茶道。 哎呀，莫非你就是我？ 你说什么？ 哦，先生，你认识那陆羽吗？ 陆羽？哈哈哈哈哈！岂止认识，我就是。 哎呀，你就是陆羽呀，我终于找到。 大姐，杯中香茗，可否赠我一把？ 哦，你要茶叶呀？ 对对对对，我想带进京城，让主考官大人高兴高兴。哎，也可为你们金山扬名啊！ 想不到陆羽先生也有倾国扬名之雅兴。 你是何人？ 鄙人参与陈府一个，但既能见到陆羽啊，万幸，万幸！陆羽先生，请茶。 不必客气。 陆先生，哎，请，请。 请。可笑山峰好初心，当年有心不识君。山峰有段不可寻，多亏师父指芳心。快尊师茶仙道，待相思美报佳音。 翻去滚，死了茶仙将进门。 金轮岂可随便驾，只在明堂看高升。 金轮杯中啊，双溪水。几口佳来几口真， 真假相来一通魂，不许他人言操心。 不提不许水开开门。陆羽呀， 陆羽，陆羽 呀，可知一人长团圆。 莫管团圆不团圆，说报新茶两三斤，我要快乐成。 金山新茶四极品，一两要付200文，三斤值千金，值千金。 怎么，你向我要钱？ 是说要钱，茶仙陆羽的钱更是要的。 哎呀，你也太多管闲事了，要不是我忙着赶路，非教训几句不可。 哎，陆先生，你不是还要茶叶吗？让他走吧，这真的陆羽也不会白要你的茶叶哟。 啊，他不是真的呀。 他说得对，自己好多事，真假一通混呐。 哎呀，先生，那你认识真的陆羽吗？ 陆羽先生。陆羽先生，哈哈，我总算追到你了，陆羽先生。 你是何人？ 我乃万岁寺僧侣元儿，可爱茶艺，先生你做客山门刚刚离开，我便一路追来。陆羽先生，收下我这个徒儿吧。 起来，起来。 陆羽，你是陆羽？ 当然是陆羽。今日山门论茶，众位僧侣都佩服得五体投地。 差点真假弄错。 元儿，你常住金山，若有意茶道，可否助我一顿，凌霄仙峰？ 凌霄峰？哎呀，先生，那可是无人敢去的地方啊。 凌霄峰有一古刹，20合宝，吹给寺宇。据我推测，就是当年神农采摘之处也。 师父，我陪你去，不要说是凌霄峰，就是上天，我也管。 好，哎，陆先生，我那个师妹。 哦，对对对对，你那个种茶的师妹，等我去过凌霄峰，一定会去拜访的。元儿，登峰去。 走。是，陆先生，你们一定要当心啊！ 大姐放心。 陆先生，你一定要回来啊！ 师父，你看。 我这是在哪里呀？ 哦，这是碧云观。 碧云观。 仙子命大，刚好落在观前的一棵松树上，是我的师妹救了你。 就是你那个种茶的师妹吗？ 是啊。 师父，都是我不好，都是我不好。 哎，要有所受得付出，我们不是采到一把古茶吗？ 哎呦，哎呀，陆先生，来，喝呀，喝呀。陆先生。唱歌，是谁在唱？唱歌就是我那个师妹。她叫季兰。兰妹，兰妹。 陆先生，陆先生。 季兰妹妹，一个是我的丈夫，你还没有忘记？ 你也没有忘记。 真想不到，我摔下金山，大难不死，救我的竟然是你。 真想不到，我爬天险，勇攀金山的，竟然是渔鼓哥。曾经我们三年分手，一朝相见的，竟然是青山云雾长。 兰妹， 渔鼓。 兰妹，你是如何来到江南的？ 渔鼓哥。自从哥哥离我走，季兰又是不尽明还秋，诉相思寄牵挂，古琴成了我的闺中乐。哪料到今夜把苦思的语，早知情定回归楼，皇上宣奏琴瑟声，挑眉折骨做女儿。既然我闻讯潜逃落荒州，云不见船在涛上把我收，待回家院落，今朝到杭州，谁知兵祸以何发生？愿丞相此生苦难一生甘。哪料到梦中的渔鼓歌。兰妹，一别三年，音讯全无，你心中只有苍苍苍，哪有情郎？ 陆羽，惭愧。 兰妹啊，不顾身心。成孤察此兵锋，难轻察是察道，察之明，欲传欲达成下去，为何此半生岁月踏进去，穷破颠沛苦不已，苦不已。师妹，陆先生，今日你们兄妹团聚，理当请我一番，特备好茶相敬。 谢大姐。 月姑请。 兰妹，请。 师父，请。嘿嘿。月姑，这是你忙时采摘的一捧果茶，我把它煮好了。 哦。神农育稼穑，实践20步，明知育茶事，天赐一神佛。 难道这金山古竹真是神农当年所育之木吗？ 金乡之礼，难行提倡；白叶之类，难行提貌；久矣之书，难行提能。神农所育，非此者而安有哉？ 月姑请。 好茶，好茶，堪称绝品呐！ 怎么说，月姑这一讲，酸的还是值得的？ 值得，值得，特别是一酸，酸出了个金兰妹妹，更加值得了。 我刚才埋怨哥哥，能原谅金兰吗？ 妹妹口上埋怨，可谁也不知道你就是一个茶痴哟。哈哈哈哈哈！ 月姑既于茶里已出神入化，何不落笔成章，传布于世，当是一大善举。 兰妹所言，正合胸臆，一于一思，佛于佛经，这这茶，啊，这茶也应该有茶经啊。 茶经？ 是啊，为何不可写上一本茶经呢？ 对呀，剪春呀， 去想去的地方， 做想做的事， 成为第一个写茶经的人， 成为想成为的人。 渔鼓，为了我们的茶经，去， 去。 清香飘天涯，飘天涯，飘天涯。 李金兰，你与我出来！ 出了什么事？ 你与我出来！ 李金兰，与我出来！ 渔鼓，我们不能进去，不能进去。 大胆李金兰，皇上绝命，你竟敢逃出在外，违抗圣命，是， 是，你们不能进去，不能进去。 里面到底有没有李金兰？ 没有。哼，休得无礼。光天化日，擅闯道观，该当何罪？ 哈哈！我等在此奉命盗比选美的李金兰，你休要动怒。 你们滚！你，你！ 渔鼓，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 渔鼓！渔鼓，你一定要写好茶经啊！渔鼓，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  蓝梅。 一定要写好茶经啊！ 这茶经，我一定写好。细味。 陆先生，我们好像在哪里见过？ 对，可记得8年之前，金山壁上， 常为瓶中。哈哈哈哈哈！你就是那位？不不不不，他们竟然把我当成是你，真是有眼不识泰山，失敬失敬了。 奇怪，奇怪。 来，见陆先生上茶。 上茶，上茶。哎，云姑大姐，月儿。 哎呀，陆先生。 大姐，你怎么在此呀？ 哦，自从碧云观被官府查封，先生你也不知去向。啊，幸好碰上李大。是本官让他在香茗轩做了场子，不想今日都在此相遇，真是巧事。 请陆先生和大人品茶。 陆先生，请。 请。 请问先生，此茶何味？ 西湖龙井。 厉害！ 啊，可惜呀，可惜。 莫非茶叶不好？ 啊，不不不，西湖龙井乃天下名茶啊，只是这煮茶之水嘛。 啊，琥珀泉水所煮。 据我所品，乃无虫之水呀。 怎么回事？ 大人恕罪。 讲。 启禀大人，云姑命人琥珀取水，心急赶路，不慎跌跤，洞中泉水泼洒了一半，怕大人责怪，故而加了半洞湖水。 你何其无能！来呀，与我杖责40。 大人饶命，大人饶命！ 李大人息怒。路途艰难，取水不易呀。湖水清，泉水冲，只需将洞中之水取之一半，留下的便是泉水了。请大人明察。 先生真是见多识广啊！看在贵客面上，下不为例，重新煮茶。 多谢陆先生，多谢大人。 啊，李大人。 啊，陆先生，看来这好茶真是需要好水冲煮。请问先生何为好水？ 鲜活甘冽，清澈纯净，冷饮心食，煮沸无痕，即为好水。泉水为上，江水次之，井水为下。故而天下泉水皆为神秘。譬如 扬州中泠泉、无锡惠山泉、苏州观音泉、杭州虎跑泉，皆为天下名泉。 哎呀呀呀呀，大人真是博雅。 哪里哪里。再问先生，这天下名茶何品为先？ 这名茶嘛，四川蒙顶，安徽六安，金山云雾，莫敢妄言。九华毛峰，洞庭碧螺，信阳毛尖，均为好茶。尤其是杭州西湖龙井，更是名茶之一，堪称凤头鱼精。 好。这就叫一方水土一方花， 名山水出名茶。先先生之识真是渊博，不愧是茶中方家。茶中各种茶品，也不是浪得虚名呐。啊啊！来，茶道侍奉。 茶道侍奉。 请，请。陆先生，大唐眼下茶艺茶道风靡，请教先生何为茶道？ 奉茶之道，即为茶道。茶道守正，奉正而行，本乎心之洗练，灵之净化。茶可悟道，茶可雅志，茶可养廉，茶可育美，茶可治学，茶可治才，谓之清明恬淡，内心修养，天人合一之境，而不败也。 说得好，说得好。 一杯茶，余音风光映秋香。一杯茶，花间明月响千江。为什么滚烫冲中正朝花？朝堂，朝堂，朝堂，朝堂对堂。 李大人。 一杯茶，解渴愁又消乏。一杯茶，清新爽气慰风华。雅俗兼具何不观？才门难抵他。 陆先生。 一杯茶，醉佛醉人常年华。一杯茶，苦涩之中品天涯。为什么手捧明朝心虚静，茶中有禅，茶中有禅，禅有茶。 李大人。 茶是人生，人是茶，万苦浮沉乐天涯。品尝苦涩须从容，谁谁愿惜铅华一个是杯。天相见恨晚呐。 不敢，不敢。想我陆羽，从小弃儿一个，又是三爷村夫，岂敢和大人相叫啊？ 哎呀，其实我也是父母早亡，只有一个妹妹，幼年分离，连名字都不知晓，至今尚无音信。不谈她了，不谈她了。 李大人。 陆先生，喝茶，喝茶。 喝茶，喝茶。陆先生，如今皇上酷爱禅茶，先生精通茶艺，若是进宫，定能加官进爵，平步青云呐。 大人是说要我进宫当官咯？ 对呀。 好，好，好啊！ 莫非先生有志仕途？ 仕途官道，人人喜爱嘛。 对对对对，富贵功名耀祖光宗，若是你我同朝为官，谈茶论道，岂不可爱哉？ 这茶好像变味了。 这，先生言重了。 今日大人要我论的是茶道，至于这为官之道，陆羽是一窍不通。告辞，告辞。元儿。 师傅。 我们走。 啊？ 陆先生，陆先生，陆先生。 哎，大人，我们走了。 陆先生，陆先生，陆先生。哈哈哈哈哈！想不到陆羽满腹学问，却不知这学问怎么个用法。呵呵，毛病。 臣子下，茶官李仲英接旨。 万岁。 皇帝诏曰：茶仙陆羽，朕慕名已久。茶官李仲英速速恭请，护送进宫，弘扬茶艺，不得有误。 遵旨。坏了，坏了！皇上巡幸江南，偏要召见陆羽。哎呀，真是怕什么来什么。 山水是我家。陆羽先生到。 一声宣召，皇上 万岁宣，陆羽觐见。遵旨。茶圣陆羽，叩见万岁。平身。谢万岁。朕闻陆先生精通茶诗，专写茶经，人称茶仙。万岁，小人初通常事，乃普通差人，岂敢妄称茶歇？ 哈哈哈哈哈！陆先生不必过谦，今日朕要举行选茶盛会，特请陆先生与会，传授茶艺。 谢万岁。 慢，朕先给你讲个小小的故事。 啊，乐于恭听。 哈哈哈哈。本次选茶盛会，请来了一位品茶大师。 哦。 朕命宫廷茶师为他做了一壶贡茶。谁知他只喝了一口就倒下，声称他已戒茶18年。 戒茶18年？ 非玉儿茶不喝。 非玉儿茶不喝。 陆先生，不知这玉儿茶是何茶子？ 哦，万岁，真是巧了，那玉儿茶，定是陆羽儿时这个所为。 哦，哈哈哈哈哈！真乃奇闻，真乃奇闻。哈哈哈哈！不知陆先生可愿为朕和大师做上一壶玉儿茶？ 谨遵圣命。 好，取贡茶。 启禀万岁，余杭金山林晓峰，以姑苏新芽，声称金山云雾茶，乃是好茶。 哦，朕也曾听说此茶，但不知好在哪里。 林晓峰为金山五峰之冠，葱茏绝顶，云雾缭绕，天露金沙，烟尘不至，是故盛产好茶。 好，就用金山云雾茶。 遵旨。万岁有旨，茶道奉上。 领旨。玉儿茶已成，请皇上品用。 万岁，请。咦，看这玉杯之中， 嫩芽快快有请招贴大师上前品茶。 遵旨。有请招贴大师。 阿弥陀佛。万岁！ 大师，请品茶。 万岁恕罪，老衲非御儿茶不喝。 哎，此茶一定喜欢。 万岁，贫僧早已戒茶，哪怕是参茶献饮，我也不喝。 就喝一口。 哎呀，万岁，我老万岁亲奉茶中。好，好，好，就依万岁。泉水冲泡，浓淡适中，香气得宜，沁人上口。这分明是一杯御儿茶。哎呀，万岁！莫非我那独儿陆羽已算在此？ 师父。师父。你真的是玉儿？ 我正是当年被师父收养的妻子玉儿呐。 玉儿。 久别重逢玉儿茶。当年少儿。万岁！万岁！多谢万岁，让我饮到了14年香的玉儿茶，让我见到了离别18年的女儿。 大师免礼，免礼。陆羽。万岁。先生茶艺，果然非同凡响。朕命你当庭宣讲中华传茶，弘扬大唐茶艺。遵旨。哉，男方是贾木易，乃百草之首，万物之花，花之名草，号之作茶。山水可采，万事从官，香叶嫩芽，吹茶清雅。草叶蒸熟，爱之无差。胭脂黛画，能去牵挂。独木诗客，最爱僧家。传茶叶，自在心花。茶道人道，犹传淡雅。虚空唯玉盏，云水是生涯。上供诸佛祖，平时百姓家。茶之乐是茶之本色，也是生命之本色。茶之苦是茶之真味，也是人生之真味。百年修行，难得是泥金之缘，淡泊明志，方能够笑傲天下。 好，讲得好！哈哈哈哈哈哈！被你深恩万千牵挂，能高能句句见光，君子不可一朝无常。他好茶艺，红扬天下。他好茶艺，红扬天下。哈哈哈哈哈哈！平身。陆羽听封。 万岁。 朕封你为一品御前茶官，执掌茶事，经年茶道，弘扬茶艺。 哎呀，万岁！陆羽一心问茶，寄情山水，望万岁成全。 陆羽。 不惜黄金累，不惜白玉杯。好杀身，不行无等待。千险万险西江水，臣下金陵臣下泪。 哎呀，万岁！此时庙司赵郎必已归奏，如此顽劣之意，尽管面君宣通。 啊，陆羽知罪。 万岁，圣上一品知府，厚恩于天，陆羽他竟然不从，这不是违抗圣命？陆羽。 啊，万岁。 李大人的话，你听见没有？ 听见了。 可该注意？ 可该注意。 依然要走。 依然要走。 一根筋。哎，既然留不住你，你就走吧。 啊，万岁。 既要离去，为何不走？ 臣还有一事相求。 何事相求？ 臣要轻伤。 你要轻伤？他还要轻伤？ 万岁！ 臣蒙召入宫宣讲茶艺，空手还乡，有损皇家恩义呀。 好你个陆羽！ 哎呀，孩儿 呀，要紧要命，报上家来。 请赏臣一名乐友。 哪个乐友？ 就是为万岁演奏茶乐的领班李金。 他在。好你个陆羽，你不但抗旨不从，久留宫廷，而且还变本加厉，损我公誉，来呀，拉出去斩了！ 哎呀，万岁！万万不可，万万不可啊！陆羽乃当世奇才，国茶精英，岂得其命，动2000锤呀！但请万岁开恩！ 万岁！ 陆羽。 万岁！ 看在大事面上，朕就给你一次机会。来。这里有两杯玉儿茶，无论你喝了哪一杯，朕都放你出宫。 谢万岁。 不过，你是奏茶出宫，还是讨茶出宫，就看你的造化了。 哎呀，万岁，莫非这茶中？ 大师，佛家讲究造化，你我就静观造化吧。 皇上。万岁，这茶我就饮了吧。 慢！哎呀，万岁！万岁！玉儿茶，我盼了18年，刚才喝了一口，尚未过瘾。这茶，就让老衲代喝了吧。 万岁！善诗乃得道高僧，不可冒此风险。只要放陆羽出宫，小女子愿喝此茶。 季兰妹妹。 愚公。 陆羽是你的什么人？你竟敢为他不顾性命？ 万岁，季兰是我的青梅竹马，茶中至交。 愚公，你曾说过，去想去的地方，做想做的事，成为想成为的人。如今烟花茶金即将完成，我岂能让你半途而废？ 兰妹，兰妹。 哈哈哈哈哈哈！其实，这茶中并未下毒，而是朕一时兴起，想考一考陆羽。 哎呀，万岁！ 陆羽，你毒药之茶，锲而不舍，固执成性，宁错不换。朕有点喜欢上你了。好，朕有意把李季兰归还给你。 谢万岁。慢，朕说的可不是现在。 万岁。 至于何时归还李季兰，那就要看你的茶金了。 愚公。 来，恭送陆羽出宫。 万岁！好一个有脾性的茶仙。好了，写好了，我的茶经，我的茶经写好了。哈哈哈哈哈哈！哈哈哈哈哈哈！兰妹，我们的茶经写好了。 写成了啊。 啊，月儿，你又来送水了？ 是。傅，这金山寺的泉水清冽甘甜，做茶是最好的。 月儿，来，你看，我的茶经写好了。 茶经写好了？师傅，你真的写好了？ 真的写好了。 哎呀，师傅，你真的写好了。老先生，老先生，茶经，哎呀，哎呀，老先生， 你怎么来了？哦，来来来来，我来告诉你个好消息。 我也告诉你个好消息，听说皇上满月前已放济南师妹出宫，让她帮你写茶经。 啊，皇上放她出宫了？哎呀，这路远迢迢，她如何找得到啊？ 老先生。 哦，李大人。 老先生久违了。 今天真是个好日子，想不到李大人也会光临寒舍。 啊，多日不见，不知老先生的茶经啊，写得怎么样了？ 有劳关心，初稿已经写好，请大人指教。 哎呀，老先生的茶经已经完稿了。哎呀，恭喜恭喜！哎呀，老先生，你真不容易呀。 李大人。先生从上起笔，可见功夫。今日李妹登门，有一事相商。 你等先去备茶。 哎。 月儿。 师傅。 这茶经你要收好了。 师傅放心。 啊，李大人，请。 老先生。陆先生，请将本官的名字书于茶几之上。 哈哈哈哈哈哈！李大人真是学问高深呐！ 多谢，多谢。 书个名字何须8000两黄金？我看白书也可嘛。 先生莫非嫌少？借你10000两，15000两。好，借你30000两，一次性买断。 粪土尚可为茶树施肥，你这30000两，只怕茶树不会喜欢哟。 你，你嫌茶几去衙门，我买紫金为前程。我与秀丽不相少，快马先生来约成。 大人果然是凌云，茶中竟能取归云。陆羽有心来约成，怕只怕御前难来怎样办？ 管他衙门家与争，这就圆梦上青天。 万千心血做茶几，岂能为你出虚名？ 先生莫非一根筋， 送你一杯闭门羹。 敬酒不吃吃罚酒， 尝尽苦涩更提神。 啥个要烧生 10000送8000， 没事归还，归 酸痛国内恨，国内恨。 你，既然先生没有商量余地，李某，李某告辞。 祝大人鹏程万里，一路顺风。 师父，他们走了。 哼，夸你一次性买断。想不到大唐天下礼仪之邦，岂只得剽窃一文，名利熏心，以假欺真，亵渎斯文之士，今日又是茶圣名声，哎呀，又是茶圣名声。 不要生气，不要生气。哎呀，师父，起火了！ 是起火了！ 真的起火了！ 真的起火了！哎呀，月儿，快，快！哎呀，茶几！哎呀，我的茶几呐！ 快来人呐！姐。 兰妹。啊，哎呦！茶姐，我的茶姐， 茶姐，茶姐了，师 父。玉姑，玉姑。玉姑。苍生。 舅公！ 兰妹，兰妹，舅公，你曾答应我，一定要写好茶经，难道你忘记了吗？大姐。 兰妹，师妹，你看，茶几， 茶几。 好你个不识抬举的渔鼓，我让你取出茶几，交付于我，你竟然吃里扒外。 师妹，我的就是他。 茶几，茶几，茶几。 想取回茶几，做梦去吧。 这是我师父的茶几。 月儿，月儿，老先生，先生，啊，月儿， 茶几。 老先生，老先生。兰妹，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 师妹。 金锁片。兰妹。两个一模一样的金锁片，莫非你就是我失散多年的妹妹？ 你就是她哥哥， 金锁城的兄妹团圆，见了我的妹妹。 兰妹，兰妹。 哥哥，你就是我的哥哥。哥哥，哥哥，我找了你这么多年，想不到你，我没有你这样的哥哥。哥哥，人在做，天在看呐！ 金兰妹妹，天哪！我竟然放火烧死了自己的妹妹！我该死，我真该死啊！ 天在看呐！妹，既然在，人偏自老，茶偏茶老，管百草之芳也。亲子今生，寿终于高，亭亭玉立，不以王儿为荣。脉脉沉思，非兄妹一场也。茶偏时节，人品总是丧，残茶照夜，山水景呀。意绪难寐，你我死生相许，心底深藏，月明情知，却天各一方。长风细雨，飘逝经霜，一杯兰香，思念长长。呜呼也！谁忘之于当与之丧，寄情之情，非陆羽莫属，非茶经莫属也。兰妹，兰妹。两心相悦，定居天长。两心相悦，定居。